నుండి వచ్చామండి. గుంటూరులో కూడా భోజనం చేయకుండా ఇక్కడికే వచ్చాము. ఎందుకంటే ఇంతకుముందు ఆంధ్ర హాస్పిటల్కి వచ్చినప్పుడు ఇక్కడ మేము బిర్యానీ తిన్నామండి, చాలా బాగుంది. అదే మళ్ళీ ఇక్కడికి ఇదే హోటల్కి వచ్చి తినాలి, ఇదే రెస్టారెంట్కి వచ్చి తినాలనే ఉద్దేశంతో మళ్ళీ ఇక్కడికి వచ్చేసి ఫ్యామిలీ ప్యాక్ తీసుకున్నామండి. చాలా టేస్ట్ ఉంది, చాలా సూపర్ అండి, చాలా బాగుంది. టేస్ట్ చాలా బాగుందండి. వింగ్స్ బాగుందండి. నాకు నచ్చిన ఐటెం ఎస్పీ బాగుంది, స్పెషల్ బిర్యానీ. బిర్యానీ చాలా బాగుంది. ఫేవరెట్ ఏమో మిల్స్ బిర్యానీ. సాయిస్ బిర్యానీ ప్యాలెస్ బీసెంట్ రోడ్ దగ్గర 5వ నెంబర్ రోడ్లో గవర్నర్పేటలో ఉంది. మేము 2020 మార్చి 6న ఈ రెస్టారెంట్ ఓపెన్ చేయడం జరిగింది. రెస్టారెంట్ ఓపెన్ చేసిన దగ్గర నుంచి కస్టమర్ దేవుళ్ళ అందరి అభిమానంతో 2వ వార్షికోత్సవం కూడా ఈ మధ్యన జరుపుకున్నాము. అలాగే మా దగ్గర చికెన్ దమ్ బిర్యానీ 160 రూపీస్కి ఇవ్వడంతో అది అందరికీ అందుబాటు ధరలో ఉండటంతో మిడిల్ క్లాస్ వాళ్ళు, అబోవ్ మిడిల్ క్లాసు, బిలో మిడిల్ క్లాసు అందరికీ ఇది చాలా బాగా అందుబాటులో ఉండటంతో బాగా సక్సెస్ అయింది. అలాగే మా దగ్గర సండే మటన్ దమ్ బిర్యానీ కూడా స్పెషల్. అలాగే చికెన్ దమ్ బిర్యానీ ఫ్యామిలీ ప్యాక్ కాంబో ఉంటుంది. ఈ చికెన్ దమ్ బిర్యానీ ఫ్యామిలీ ప్యాక్ కాంబోలో ఏంటంటే ఒక దమ్ బిర్యానీ ఫ్యామిలీ ప్యాక్ 3 లీటర్ల బౌల్లో 6 to 7 పీసెస్తో ఫ్యామిలీ ప్యాక్ ఇస్తూ దాంతోపాటుగా 4 పీసులు బటర్ నాను, అలాగే బటర్ చికెన్ కర్రీ, బాయిల్డ్ ఎగ్స్ ఇవ్వటం మా ప్రత్యేకత. ఇది ఓన్లీ 559 రూపీసే. అందుబాటు ధరలో మంచి క్వాలిటీతో ఇవ్వడంతో ఎక్కువ కస్టమర్స్ దీన్ని లైక్ చేయడం జరుగుతుంది. అలాగే మటన్ దమ్ బిర్యానీ ఫ్యామిలీ ప్యాక్ కూడా ఓన్లీ 760 రూపీస్ మాత్రమే. అలాగే మా దగ్గర మొగలాయి బిర్యానీ చాలా స్పెషల్. మొగలాయి బిర్యానీ కూడా చాలామంది కస్టమర్స్ ఎక్కువ ఇష్టపడుతూ ఉంటారు. అలాగే వెజిటేరియన్స్కి వచ్చేసి కాజు పన్నీర్ బిర్యానీ మా దగ్గర బాగా సేల్ అయ్యే ఐటము. అదేంటంటే అందరికీ పన్నీర్ 65 కానీ కాజు పన్నీర్ బిర్యానీ కానీ వెజిటేరియన్స్ బాగా ఇష్టపడుతున్నారు. ఇది మల్టీ క్యూజిన్ రెస్టారెంట్ అండి. దీంట్లో తందూరీ కానీ, చైనీసు, బిర్యానీ, స్టార్టర్స్ అన్నీ ఉన్నాయి. ఈ విధంగా మేము విజయవాడ మొత్తంలో ప్రస్తుతం గూగుల్ రేటింగ్లో 4.3 రేటింగ్తో హైయెస్ట్ రేటింగ్లో ఉన్నామని తెలియజేయడానికి చాలా సంతోషిస్తున్నామండి.